안녕하세요. 예. 저희가 아까 전에 갑자기 배터리가 없어가지고 중간에 끊겨서 사실 좀 시간이 늦었죠. 1시 반인데. 좀 늦었죠. 사람들이 봐주실진 모르겠네요. 봐주실진 모르겠는데. 그래도 이번에는 좀 컨셉을 다루기 위해서 저희가 지금 준비한지 딱히 없어요. 그래서. 네. 그냥 맘 내키는대로. 그냥 노는 같이 놀자는. 어? 루비. 루비가 오셨네요. 이야. 루비씨. 닉네임만 봐도 참. 설레네요. 네. 설레세요? 네. 너무 설레요. 혹시 아시는. 아니요. 그러면 저희가 첫 곡을. 첫 곡을. 첫 곡은 이제. 이제. 네. 첫 곡은 이제 민디킴의. 민디킴이요. 민디킴의 너 사용법 한번 들려드리도록 하겠습니다. 네. 앨범 예정입니다. Yeah. 그녀를 웃게 해 What's up beauty 말할 것이오 그날 아침에 먼저 일어나서 Turning on jazz, gentle kiss 널 바라봐 너무 지칠 때 소주병 덜고 솔직하게 그녀의 짐 뒤두리시오 가끔 한 번씩 무작정 같이 떠나가시오 다른 하늘, 다른 바람 숨쉬게 해줘 가끔 한 번씩 무작정 키스해주시오 이유 없이 너에게 빠진 그 날처럼 잘 때는 낙흑하게 조용하게 눈물 나게 말해주시고 매일 한 번씩 너무 고맙고 치훈씨가 너무 고맙다고 하시네 매일 한 번씩 하루에 한 번 고마워하는 것도 힘든 일인데 말이죠 들어가세요? 그날 아침에 먼저 일어나서 Clean around, less nice of 널 깨우고 바래 다칠 땐 발걸음 천천히 나직하게 그녀에게 고백하시오 다른 여자 앞에선 이성적이지만 이상하게 네 앞에선 감정이 앞서 널 사용하기엔 너무나 아가워 마냥 바라오기엔 넌 날 미치게 해 영원히 널 사용하고 싶어 Oh my girl, oh my girl 부드럽게, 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 따뜻하게 꼭 안아주시고 매일 한 번씩 사용하시고 어허, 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 어허 할 때는 낙흑하게, 조용하게, 눈물 나게 말해 주시오 매일 한 번씩 너무 고마워 아름다운 걸 놓치지 마시오 그녀를 놓치지 않으셨으면 좋겠네요 아 자꾸 제가 가사를 보면서도 입이 꼬이네요 죄송합니다 저희가 시간이 맞을 때 시간을 한 대 맞아 시간이 이제 맞을 때 녹화를 하기 위해서 이렇게 감사합니다 녹화를 이렇게 하게 되었는데 시청자가 어차피 안 들어올 걸 알고 있어요 이 시간대 되면은 오늘 해봐서 알잖아요 네 LA 가야 되니까 네, LA를 왜 가고 싶냐 왜 가고 싶어요? LA LA 그 LA가 어디인지 아시죠? 네 어디요? 저쪽에 이제 거기 있잖아요 불방도려 아니요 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 당황했다 드리비치려고 했는데 제가 먼저 쳐버렸죠 네 LA에 이제 제 이제 사촌동생이 아니요 네 그 제 제가 태어나고 오신 LA여서 아 진짜요? 네 모양이시구나 네 야옹 아 어머 어머 우와 끔찍하다 네 끔찍하지죠 저도 끔찍합니다 아 진짜 왜 가고 싶어요 LA? 외국 나가본 적 있어요? 한 번도 없기 때문에 아 일단 저희 이제 흑인음악 하는 입장으로 네 본거지 쪽으로 가보고 싶은데 네 그쵸 미국을 가서 이제 그 문화도 한번 즐겨보면서 그들의 문화를 즐겨야 또 저희가 하는 음악이 흑인음악이기 때문에 그쪽 문화를 알아야 저희가 그래도 이쪽 음악을 하는 데에 더 친근해질 수 있지 않나 라고 생각을 해봅니다 네 근데 진짜 좀 어떻게 저희 방송인트까지 보시면 알겠지만 진지한 모습이 별로 없는데 네 지금도 진지하지 않을 거예요 예스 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 근데 진짜 LA는 가보고 싶어요 여행을 정말 여행이 꼭 지금 이렇게 기회가 주어졌으니까 가는건데 아직 가는게 아니라 확정은 아니죠 저희가 준비하고 있으니까 봤으면 좋겠어요 근데 어떻게 시청자도 없는데 그냥 시흥씨가 어떻게 한 사람만을 위해서 방송을 하시겠어요 네 시청자가 한 분이니까 저랑 같이 하는데 이제 지금은 이제 시흥씨가 어 한 분이 더 들어오셨네 나가셨구나 졸리씨가 졸리셔서 나가셨나봐요 네 뱅 저희 뭐 어떻게 좀 약간 요즘 노래로 한번 해볼까요? 요즘 노래 뭐 뭐 약간 좀 아이돌 노래가 아니더라도 네 한번 신청곡을 신청곡을 혹시 생각하시는게 두 분 밖에 없지만 신청곡을 한번 이게 제가 아까 듣기로 15초 간격이 있다고 15초 간격이 있으니까 저희가 조금 천천히 할게요 저희가 좀 잡담을 하고 있을께요 루스앤젤레스 가면 뭐 하고 싶으세요? 제가 그런데 위치가 어디죠 정확히? 제가 LA 위치가 2? 2요? 2? 2삐뿌? 예 예 신청하신거죠 이거? 2가 누구 노래죠? 2? 노래 제목인가요? 2? 혹시 뭐 윤도연 사랑 2 이런건 아닐거 아니에요? 그런건가? 그런건 아닐거에요. 저희가 아는 선에서만 할 수 있기 때문에 신청곡이 저희가 모르면 좀 힘듭니다. 시영씨가 이번에 또 여자친구가 생기셨잖아요. 네 맞아요. 제가 이제 그 얘기를 한번 조금 해보면서 신청곡이 생각나면 말씀해주시고 저희가 그 얘기를 하는 동안 보면 또 이제 그 신청곡을 부르는걸로 해볼까요? 어떤 얘기 듣고 싶으세요? 제가 소개를 시켰잖아요. 네 맞아요. 저의 은인같은 분이시죠. 네. 제가 또 이제 소개를 시켜줬는데 왜 소개해달라고 하셨어요? 왜냐구요? 네. 왜 하필 그거는.. 근데 이게 되게 사적인 얘기를 방송에서 해도 되는건가요? 근데 어차피 뭐 실명을 거론하지 않기 때문에.. 제가 그녀를 처음 본건 바야흐로.. 바야흐로 만 BC전.. 그녀가 우리집에서 할 때였죠? 뭐 이런거 아니에요? 3년.. 해수로 한 3년 전인거 같아요. 3년 전이요? 아 생각해.. 그녀를 생각하며 생각해.. 생각해라는 노래가 있나요? 그.. 레디.. 있잖아요. 요즘 쇼미더머니 나오는 레디에.. 아 네네네.. 혹시 그 노래 아시나요? 저는 알고 있어요. 네.. 그 랩 부분을.. 어이구.. 이거 민지킴의.. 잠시만요.. 생각해.. 아 있네요.. 한번 해보겠습니다. 그럼.. 네.. 여기 멜로디 제곡가 있네요. 마침.. 혹시.. 이 노래 아시나요? 랩 가능하시나요? 아 이 노래 모르시나요? 네 모르시나요? 그럼 제가 최대한 커버 할 수 있는 만큼은 커버를 해보겠습니다. 네.. 광고 시간이 좀 있으니까.. 네.. 간접광고는 저희가 피하고.. 네.. 근데 사실.. 이 노래가.. 잠시만요.. 광고가 좀 기네요.. 잘 좀 부탁드릴게요. 네.. 뭐 신청곡인 것만큼.. 최선을.. 최선을 다 해보겠습니다. 네.. 이 분이 되게.. 힙합.. R&M들은 힙합 쪽 좋아하시나봐요. 네.. 너무 좋은거지? 아 참.. 점점 올라오게 빌드업 되는거에요. 아 빌드업? 예.. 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 빌드업.. 예.. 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 나가는 것 같아 Baby 우리 둘과 함께는 꿈 나라에서도 찾을 수는 없어 Who can love you like what I do Nobody oh baby 그 아무도 없어 You know I've been grinding all day All day 온종일 난 네 생각해 각해 꼭 있어줄 걸 내 곁에 곁에 For me and class it's you and me And me and me You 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 and me 아 잘 들었습니다 신청곡이라 준비된 게 없어서 근데 마치 알고 있던 노래처럼 아 좋아하는 노래에요? 랩 부분은 제가 사실 시청자 분과 그러면 취향이 잘 맞으셨다고 네 그렇습니다 이름도 마음에 들어요 네? 다시 이제 여자친구 분 얘기를 했었죠 네 이 노래 그러면 혹시 여자친구 분을 생각하고 부르신 건가요? 네 그럼 이 노래의 내용은 근데 저희랑 어떤 내용이죠? 아까 거기 훅에도 나왔듯이 너와 나의 관계는 정말 특별해서 네 정말 오랫동안 같이 있고 싶고 나는 너때문에 너를 위해서 더 잘되고 열심히 살겠다 뭐 이런 내용이죠 실제로 레디 여자친구가 춤추는 여자분인데 여요 왜 이렇게 리액션 장난 아니시나요? 여요 굉장히 둘이 되게 보기 좋더라고요 사귀는 게 여요 인스타그램그램도 보시면은 레디 압구정 레디가 지금 압구정이라는 속보가 있네요 네 저희 지금 저희는 청담 아니 저희 지금 갔다 왔어요 아니요 네 죄송합니다 홍대의 자이언티였때 홍대에도 자이언티가 왔다는 소식이 또 속보가 들어왔어요 네 저희는 청담이었습니다 저희는 청담이었습니다 청담피플 청담피플 청담피플입니다 청담피플 이제 네 혹시 또 뭐 신청곡 원하시면 말씀하세요 이게 처음에는 방송하는 게 되게 어색하고 시간 가는 게 천천히 느껴졌는데 이렇게 하니까 네 지금 하니까 또 빨리 가는 것 같죠 네 아까 곡에 대한 설명을 했다면 다시 이제 여자친구에게 한번 돌아가봐요 아 네네 여자친구 얘기를 되게 집착하시는 것 같은데 아 한번 들어보고 싶으니까 마땅히 할 얘기도 없고 새벽 새벽 새벽하면 또 개소리잖아요 그거 맞습니다 새벽하면 똥기가 많이 돌기 때문에 정말 그 마음 그 선곡이랑 지금 새벽 분위기랑 정말 또 저희 대화 주제랑 잘 맞았던 거예요 여자친구분도 혹시 치웅씨를 생각하고 있을까요? 물론이죠 장담할 수 있어요 어디서 이렇게 확신할 수 있죠? 저희는 텔레파시가 있거든요 텔레파시요? 네 혹시 그 갑자기 이런 사랑 얘기가 나와서 모르겠네 이런 얘기가 나왔는데 그 진짜 정말 가슴에 손을 얹고 사랑을 해보셨나요? 진정한 사랑을? 진짜로 사랑을 해봤다고 생각하세요? 가슴에 손을 얹으셨나요? 야야 야야? 야야 정말요? 야야 제가 그 치웅씨랑 그 여자친구를 소개시켰었잖아요 네 생각나는 노래가 있어서 한번 불러보도록 하겠습니다 너무하신 거 아니에요? 하하하하 아 우리가 분실신 있어요? 와 진짜 너무했다 진짜 리얼 스웩 노래거든요 다들 아실 거 아니에요 이거 고개를 이렇게 핸드했더니 원래 이렇게 핸드했더니 이렇게 핸드했더니 먹고 계세요? 예 언제나 오는 거예요 이게 굉장히 반기가 길어요 간점을 해야되는데 간점을 해야되는데 간점을 했습니다 오 빙의합니다 너무 간점 많이 했어요 네 이거 벌스 점프까지 네 저희 지금 목소리가 한 명이 더 있는데 이 친구는 목소리 한번 들려주시겠어요? 안녕하세요 아 이것도 버퍼링 때문에 노래가 안 나오네요 노래는 이제 다음에 하는 거 쇼미원입니다 쇼미원이요? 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 네 진짜 사랑을 해보셨나요? 네 해봤죠 언제예요 그게? 그건 묻지 마세요 어땠어요? 지금은 그러면 지금이요? 아니에요 지금 아직까지도 많이 생각나나요? 왜 제 사적인걸 자꾸 저도 사적인걸 물어보겠어요? 제가 제가 아직 질문이 다 안 끝났는데 역질문 하면서 넘어가지 마세요 역관광이라고 하죠 네 저희가 이렇게 하는 것도 다 LA로 관광 가기 위해서 저희 아니면은 좀 재밌게 프리스타일로 프리스타일? 네 프리스타일 하면 또 치흥씨의 프리티윙즈 인터넷 아니 그거 말고요 그건 이미 했습니다 그건 이제 별로네요 그건 별로고요 네 여기 래퍼 한 명 있는데 프리스타일 한번 프리스타일 한번 인사 한번 시켜드릴게요 아유 정말 잘생겼어요 네 정말 초사권이 있기 때문에 네 자 이제 노래를 네 이제 그만 떠들 때가 됐죠 네 이제 노래 한번 해볼까요 신중곡이 사실 안 들어와요 네 왜냐면 두 명밖에 없으니까 네 두 분도 말씀을 안 하시네요 네 그러면 저희 마음대로 그냥 그냥 한번 그냥 해볼게요 네 네 약간 랩이 좀 들어갔으면 좋겠는데 오늘 약간 센치한 밤인데 랩이요? 네 아 랩 좀 하시잖아요 저요? 네 어디서 랩? 랩 그 이거 그 개코 랩을 좀 하신다고 들었는데 아니야 아니야 진짜 그런거 하면 진짜 죽어요? 네 죽으면 또 안 되죠 그러면은 그냥 노래 하죠 거품 안 넘치게 좀 따라 볼까요? 거품이요? 네 뜬금없으시네 맥주 한잔하면서 하고 싶은데 원래 취중방송 안 되잖아요 쥐방어 쥐방 추방 당하잖아요 쥐방어 금방 정말 네가 싫어? 쥐방이네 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 쥐방이 My life is good 난 부지런한 편은 아니라서 아침에 일어나진 않지만 아침에 자서 하루가 길어 뱃속에 알람 떡에 기립되는 장 지켜도 설거지는 귀찮아서 매일 내일도 밀어 수염은 기불따라 안 밀어도 매일같이 이 말 라인을 깨끗하게 밀어줘 도둑 뜬 것 같은 내 방은 아쉬워도 하루에 한 번 대장은 깨끗하게 비워줘 일도 많아 놀 일도 많아 두 가지 다가 좋아서 고민도 너무 많아 흥이 너무 많아서 음악 안이 술에 언제나 취해서 나 멈추는 게 안 돼 나 그리고 내 친구들은 소박해 밤새 놀기 위해 단지 두 가지가 필요해 위닝 11 그처에 7-11만 있으면 돼 그 순간 우리를 live in heaven 오래락 내리락 우리 인생의 미끄럼제 때로는 쉬쉬쉬워 내 원적인 사워 another day another struggle 쉬쉬쉬워 넘치지도 못 찬해지도 않게나 살고 싶어 거품 적당히 눈 덮인 맥주처럼 어ğu워모 벅 벅해진 관자ye 놀이위를 덹니 punkhead kunment 꿈을 거 잠시부배드림 검색 1년의 계획 어렸스럽게 세워도 초등학생의 방학시간표처럼 무너지고 책임감 때문에 고개가 무거워도 숙이지 한적 떨굴진 않게 타고 다짐 마고 네 맥을 재산행계 관리는 안타가워 죽음을 걸지 맥은 여전히 바가워 Bittersweet 네 현재의 적절한 단어 이건 요러! 커플 안 넘치겠다 오르락내리라고 인생의 미끄럼틀 때로는 쉬쉬쉬워 어쩌겠어 Another day another struggle 난 쉬지도 못해 철하지도 못해 하세요 거품 적당에는 납핀 맥주처럼 어 맥주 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 이렇게 간주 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 좀 네 뭐 이렇습니다 네 이렇게 뒤에 뭐 어차피 반복이라서 노래하려고 킨 방송은 아니고 그냥 뭐 사실 그냥 놀려고 이번에는 놀려고 한 번 켜봤어요 네 그냥 사실은 아까처럼 소통을 해보고 싶었는데 뭐 시청자가 없잖아요 시청자가 없는 관계로 영지씨 뭐 안 지루하세요? 네 되게 시크하시네요 예 심심하실텐데 노래 하나 하실래요? 제가요? 네 노래합니까 노래? 노래도 해도 되고 춤을 춰도 되고 춤춥니까? 덕이 지금 덕이 덕이 칩니까? 네 춤을 추고 싶을 때는 춤을 춰요 네 노래 기기 네 노래를 하나 해야 되지 않을까요? 우리 처음에 아까 노래했죠? 맨 처음에요? 네 했어 처음 아니면 아까 전에 컬유마인을 제가 망쳤는데 저번 방송에서 그거를 컬유마인이 여자키가 있으면 좋을텐데 좀 많이 낮긴 하죠 네 좀 낮은 편이죠 플레이를 한 번 쳐볼까요? 음 없어요 네 없네요 없어요 한번 다시 불러보실래요? 근데 아 아 네 한번이네 노는 거니까 네 좀 옆에서 도와주세요 하이 가이 하이 가이 하이 가이 하이 가이 하이 가이 하이 가이 야 뭐야 신청곡이 리퀘스트 아 모르겠다 리퀘스트 플리즈 아 아 아 아 아 아 아 도와주세요 아 아 아 아 Call you my everything, call you my baby You're the only one who runs my world I remember this night we had outside on the glasses too I guess not just about a smile as my eyes only turn to you There was no one else in it and my love's never felt this way To show with you in mind, I was nervous but I had to say Can I call you my own and can I call you my lover Call you my one and only girl Can I call you my everything, call you my baby You're the only one who runs my world You're the only one who runs my mind You're the only one who runs my mind I'm not good at all I wanted to be recording this show I'm sorry, don't you? You're not saying that you're the only one who runs my mind I'm sorry, don't you? You're the only one who runs my mind I'm sorry, don't you? You're not saying that you're the only one who runs my mind You're the only one who runs my heart I call you my day You're my only girl Call her now You're the only one who runs my mind If you're, you're, you know, GET IT If not, you can't imagine Enough with the rap Let for some action Call you hey Call you my one and I Call you my lovey Call you my one and only girl Call you my everything Call you my baby You're the only one who runs our road Call you my baby Call you my one and only girl Call you my everything Call you my baby You're the only one who runs my road Maybe it's worse 아 이거 것도 역시나 역시나 별로다 진짜 생각했던 것처럼 아 이게 어렵네요 라이브로 뭔가를 한 번 하세요 헛소리하지 마세요 가사 숙지 좀 해주세요 다른 걸 해볼게요 지금 시청자 부분이 한 분 들었으니까 아 뭐라고 해야 되지 X, X, O, Maroon 5, SUGAR 한번 해볼까요? 근데 너무 어려운데 이거 일단 SUGAR 한번 해보시겠어요? 네 뭐 시도를 해보긴 하겠습니다 Maroon 5, SUGAR 인스트루멘탈 가라오케 버전으로 할게요 가사가 나오니까 생킹? 부탁드릴게요 저는 이노래들 다 모르기 때문에 가라오케라 그런지 다시 할게요 네 왜냐면 이게 아니 이게 이걸로 해야 돼요? 가사 나오잖아요 나오는 거 또 있는데 똑같은 것만 그냥 할게요 갑자기 조격하고 싶어지는 밤이에요 갑자기 조격하고 싶어지는 밤이에요 왜 이렇게 이상해? 왜 이렇게 이상해? 잠시만요 아 이게 잠시만요 다시 할게요 이게 가사가 너무 버퍼링이 느려서 제 말을 안 들은 죄입니다 이걸로 갈게요 근데 MR이 이게 더 나을 것 같아요 가겠습니다 가겠습니다 이렇게 고맙습니다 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 I'm something weird You got me begging, begging I'm on my knees I don't wanna be in need in your love I just wanna be in deep in your love And it's killing me when you're away Ooh baby Cause I really don't care who you are I just wanna be there where you are And I gotta give a little taste And sugar And just please please Would you call me put it down on me Uh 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 Yeah yeah Tiny Love you little somebody Show me God love you Make it alright Need your latest witness In my life And sugar And yes please Would you call me put it down on me Uh My broken pages You put them all yeah Don't leave me hanging hanging Come get me some yeah When I'm with ya So insecure yeah You are the one thing One thing I'd ever fall I don't wanna be in need in your love I just winnowing deep in your love And it's killing me when you're away Ooh baby Cause I believe I'm the one thing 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 And sugar And yes please Would you call me put it down on me Yeah yeah Cause I need it Little love and little sympathy Yeah yeah Show me good loving Make it alright Need your latest witness I need it In my life Sugar Yes please Yes please Yes please Come and put it down on me Yeah Yeah we're here Yeah Yeah I didn't do it I didn't do it But I'm still listening to the song I've been listening to the song I'll give it a meaning I'm going to do it Yeah And I'm not good It's now morning It's now morning Yes We're late We're late So I'm going to do it I'm curious about rap Rap 궁금해하시는 분들이 좀 계실거 같은데 Rap으로 한번 지금 손님이 와계시거든요 사실 네 손님이 와계시는데 제가 한번 추천을 해볼까요? 저는 그 노래 듣고 싶어요 존박의 그 노래 역시는 역시 아세요? 시잼이요? 네 시잼은 역시 그는 역시로 시잼은 안되나요? 그러면 천재노창은 천재라서 안되나요? 네 안되요. 잘할 수 있는게 없는데 듣고싶은데.. 그 아시는 곡 그래도 그냥 평상시에 정말 듣고싶어요. 어차피 이거 보는 사람도 많이 없고 저희가 좀 가볼까요? 한번 가보죠 뭐가 있을까요? 가보게요 가보게요. 아 오형노래 가보죠 거기에 도끼 부분 좀 해주세요 아니요 알거에요. 아니에요. 잘 모르는건 모르는거에요. 진짜요? 페라슈트 이번 노래 불러드렸던 답이 없어졌어요. 하블리렛 아닌가요? 하블레 하블리렛 하블레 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 이거요? 맞아요. 이거 아세요? 저는 몰라요. 그럼 또 제가 하나요? 네. 그럼 다음에 그거 하세요. 몰라요. 그럼 어떤거 하실건가요? 사실 안할꺼에요. 네. 저희 패라슈트라는 노래인데 한번 해보겠습니다. 이거 해줘야되요. 처음에는 왜 이럴지 몰랐어 아 당연히 모르지 아플 기억은 또 짧았어 딱 바닥을 쳐보니 아니 처음엔 참 어려웠어 도대체 뭐가 뭔지 모르겠으니 그래서 난 가산을 찾자 떨어질 땅을 기대하려 해 그 점 진호의 줄을 당겨 그 점 오늘 그리고 내일 그 점 가뭄이 없는 무용담을 부러야지 매캐한길 번쳐도 내 들어오네 난 고인 물을 떠서 또 눈을 닦아볼래 헤매하게 떠진 눈에 물이 찼네 감기도 눈을 떠서 한번 다시 닦아볼래 매캐한길 번쳐도 내 들어오네 난 고인 물을 떠서 또 눈을 닦아볼래 애매하게 떠진 눈에 물이 찼네 감기도 눈을 떠서 한번 다시 닦아볼래 볼래 이래가면 좋으시네요. 감사합니다. 이거 어려운데 한번 이거 하실 줄 아시나요? 그럼 이거를 한번 해볼게요. 예 아 이 저는 긋지마 모르는 모르는대로 또는 묻지마 난 Neutral A, Digital Ampere, Natural 9 Still a young rapper, ouch, hustling ground Let's get in till my pocket gets a fool, boy As long as I'm alive, I'ma do it, boy Feel good, all my things so new, boy 열리네, high ground over 번째둔에 들어오네 난 고인 물을 떠서 또 눈을 닦아, fallin' 애매하게 떠진 눈에 물이 찼네 남기던 눈을 떠서 I'm 다시 닦아, fallin' 매키 안개 번져 눈에 들어오네 난 고인 물을 떠서 또 눈을 닦아, fallin' 애매하게 떠진 눈에 물이 찼네 남기던 눈을 떠서 I'm 다시 닦아, fallin' fallin' Win some, you lose some, don't hesitate Just do something, just let it free, but never lose I'm falling, I'll be on a parachute 네 예, 잘 들었습니다 Parashoot라는 노래였습니다 Parashoot 감사합니다, 박수를 보내주시네요 조용히 이번엔 뭐 한국 가시죠? 네 톤이 굉장히 좋습니다 지금 목이 갔어요 지금 한국 가기 전에 목이 먼저 가가지고 LA 말고 한국이요? 다시 오라 그러세요 아, 무슨 노래 해볼까요? 제 생각엔, 아 그거는 전에 했어요 추천해주시겠어요? 네, 저는 제 생각에는 All of you 아까 했나요? 저희? All of you요? 네, 그 노래 듣고 싶네요 오늘 All of me 한번 가볼게요 아, All of me 네, All of me 네, All of me 네, All of me 네, All of me 아, 인터넷 시에 몇 개 드릴까요? 왓 안 되나요? 네 그럼 이건 지금 모르거든요 아, 이거 왜 안, 안 나오는 거지? 시청자분들이 계시긴 하는데 시청자분들이 계시긴 하는데 사실 거의 뭐 거의 뭐 저희끼리 그냥 방송한다고 보면 뭐죠 일참, 뭐 부불레? 얍 마이클 부불레 노래네요 네, 마이클 부불레 노래죠 아, 역시 재즈가 좋아요 네, 저는 재즈를 못해요 근데 이걸 왜 하셨죠? 노래가 너무 잘 찌잖아요 One, two, seven, eight All of me Why not take all of me Can't you see I'm no good without you Take my lips Take my lips I wanna lose them Take my arms I'll never use them Your goodbye They lend me with eyes They lend me with eyes and cry How can I Get along Without you You took the part That one was my heart So why not Take all of me Let's go, boy Let's go, boy 1, 2, 7, 8 Your goodbye, they let me die Then I cry Now I'm lost without you And now that took the part And that used to be my heart Out of me Why not take out of me Can you see I'm a mess without you You took the part That used to be my heart So why not take out of me I'm a mess without you I think I can't see the feeling I'm a mess without you I'm not sure I'm sorry I'm a mess with you 네. 보시면은 금방 재즈곡을 했잖아요. 저는 재즈는 아니더라도 편안한 노래를 하고 싶어요. 그래서 이 노래를 하고 싶어요. 역시 아직까지 한 번 말씀하시는 건가요? 네. 맞아요. 저 먼저 이제 한 곡 하고. 아 이 노래 그럼 재즈로 그대로 가시네요. 재즈는 아니고요. 팝이죠. 재즈 팝? 재 팝. 근데 뭐 그레고리 포터가... 재 팝. 좋아하시죠? 재즈는 아니고요. 재즈 팝. 재즈. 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 Is there someone else instead of me? Go ahead and light on me and how do you believe? You're not in love and in this we can see That the rivers of your love flow of you and me Hey, Laura, it's me Sorry, but I had to ring your doorbell so late But there's something bothering me I really am sorry, but it just couldn't wait With a healthy dose of make-believe Won't you lie to me and make me believe? That you're in love and even this fool can see That the rivers of your love flow of you and me The rivers of your love flow of you and me Wow... 듣기 참 좋아요. 아니에요. 목 상태가 너무 안좋아서. 근데 그래서 더 좋은 것 같아요. 뭔가 말랑말랑하는 톤에 어울릴만한 느낌 있어요? 느낌 있어요? 아니요. 집 나갔어요. LA로 가가지고 LA로 가야지. 그래서 나 느낌 찾으러 가시는 거구나. 혹시 여기 제가 아까 낙서한 거 그렸는데요. 어디요? 아까 제가 여기 낙서했거든요. 보이세요? 그림 참 잘 그리죠? 지금. 네. 지금 몸통. 아니요. 다음에 해주세요. 저희. 어우 진짜 허리가 아프네요. 계속 이렇게 앉아있었더니. 가라우케어를 하세요. 이 노래는 에릭 벤의 노래인데, The Last Time 이라는 노래입니다. 많이들 아실 거예요. 한번 해보겠습니다. 한번 해보겠습니다. 아, 그게 심이야. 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 감사드립니다. 이렇게 하면... 한글자막 by 한효정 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 한글자막 by 한효정